సో మళ్ళీ నువ్వు కంబ్యాక్ ఎలా ఇచ్చావు బామ్మది? ఇక అట్లా అడిగితే కొన్ని రోజులు బాధపడి తర్వాత ఏం కావాలో నీకు, నువ్వేం కావాలంటే అది చేస్తా, నువ్వు మళ్ళీ నువ్వు ఏందో చూపెట్టు అందరికీ అని అంటే బాబు ఒక ఫోన్ కావాలని చెప్పిన కొనిస్తా అన్నాడు. ఫస్ట్ తక్కువ అనుకున్నాడు, అంటే తక్కువ 20,000 30,000 అనుకున్నారు. అట్లా అనుకున్నాడు. సో ఫస్ట్ నువ్వు కళ్ళు తుడుచుకో. ఇప్పుడు నువ్వు చాలా లైఫ్ని ఎంజాయ్ చేయాలి, ఇంకా నువ్వు చాలా ప్రపంచం చూస్తావు ముందు ముందు. నిజంగా ఇక తక్కువ అనుకున్నాడు. బాబు కొంచెం ఎక్కువ అవుతుంది అంటే మళ్ళీ దానికి ఇట్లా చాలా తిప్పలు పడ్డాడు. అది చాలా తిప్పలు పడి తీసుకొచ్చిండు. బాబు ఎంత కావాలంటే 1,65,000 కావాలని చెప్పిన. అంటే సరే ఇస్తా, నువ్వు అయితే మంచిగా ఉండు, మంచిగా చేసుకో, నేను సపోర్ట్ ఇస్తూనే ఉంటా, నువ్వేం చేసుకోకు, పిచ్చి పిచ్చిగా చేసుకోకు అని అన్నా. ఇక అప్పటి నుంచి ఆ ఫోన్ తీసుకున్నప్పటి నుంచి ఇక ఇదే కదా నేను పని, అప్పటి నుంచి ఇదే చేసుకుంటా ఇట్లే ఉన్నా. ఇక ఇట్లే ఉండి ఇది చేసుకుంటా అప్పటి నుంచి అయినా ట్రై చేస్తాను అని చెప్పిన మళ్ళీ సీజన్ 4కి. ఇక అప్పటి నుంచి ఇప్పుడు బాపు ఒక 500 తీసుకొని, బాపు నేను హైదరాబాద్ పోతా, ఎంత కావాలంటే 500 ఇవి అన్నాడు. 500తో స్టార్ట్ అయింది నీ జర్నీ. అసలు హైదరాబాద్కు నాకు తెలిసింది ఒకటి, నేను కూరగాయలు పండితే కుకట్పల్లి, అడిగి పోతే జేబీఎస్కి, అంతే. ఈ రెండే తెలుసు. ఇప్పుడు మాత్రం నాకు సపోర్ట్ చేసిన ప్రతి ఒక్క ఏరియా తెలుసు. అంటే మీ సపోర్టే నన్ను అంత దూరం తీసుకొచ్చింది. హైదరాబాద్కు 500 అడిగి పెట్టినప్పుడు ఏడుంటా, ఏం తింటా, అసలు ఏడ వండుకుంటా, అది ఏం లేదు. నేను పోవాలి చెయ్యాలి అనుకున్నా. ఇప్పటికీ ఆ దేవుడు నా ఎంబడి నన్ను నడిపించిండు. మీ సపోర్ట్ ఉంది, నన్ను మీ ఇంట్లో వాళ్ళు అనుకున్నారు, అది చాలు. నిజంగా ఆ మోసం చేసిన వాళ్ళు ఇట్లా వాళ్ళకి తెలుస్తుంది. అంటే ఒక ఎంత ప్రేమించిందో మీకు తెలుసు. అది మీరు మోసం చేసిరు కదా, అది మీకు తెలుసు. అది ఇక మీ పేరు ఎందుకు బయట పెట్టలేదంటే మీరు ఎక్కడ బాధపడతారో, మీ పేరు ఎక్కడ గలీజ్ అవుతుందో అని తప్ప ఇప్పటికీ మీ పేరు ఎక్కడికి ఇట్లా చెప్పలే, అసలు చెప్పని ఇట్లా చెప్పా. ఎందుకంటే మిమ్మల్ని ఇక్కడ పెట్టుకొని చూసుకున్నా. అది ఈ ఒక్క మాటతో మీరు ఎక్కడ చచ్చిపోయారని మా దృష్టిలోనే కాదు, ఇతను ఎవరైతే చూస్తున్నారో ఇంత మంచి అబ్బాయిని మీరు మోసం చేయడం అసలు కరెక్ట్ కాదు. అండ్ మా ఊరు మళ్ళీ బిగ్ బాస్కి వెళ్తున్నాడు, మామూలుగా ఉండదు మా బామ్మది. సో ఇప్పుడు